안녕하세요. 한의학 박사 한진입니다. 기침은 연중 시도 때도 없이 나타나는 가장 흔한 증상 중 하나입니다. 감기에 걸리면 기침을 하고 매운 음식을 먹고 살에 걸렸을 때도 기침이 나옵니다. 기침은 몸 내부에 있는 무언가를 밖으로 배출하려는 몸의 무의식적인 반응이죠. 인기척을 알리기 위해 일부러 기침을 하지 않는 이상 기침은 우리의 의지와 상관없이 나타나는 증상입니다. 기침은 대부분 가볍게 지나가므로 대수롭지 않게 여기지만 여러 사람이 모인 자리에서 기침을 자주 할 경우 난감한 상황에 처하기도 하죠. 기침은 크게 외적인 원인과 내적인 원인으로 나눌 수 있습니다. 오장, 간신 비폐신이 원인이 되어 나타나는 기침이 있고 또 시간이나 계절에 따라 나타나는 기침으로 분류할 수 있죠. 너무나도 흔한 증상이기에 다양한 방법으로 분류하는 것입니다. 기침에 관여하는 장기는 폐입니다. 폐를 통해 기침이 나타나는데 폐는 따뜻하고 적당한 습도를 좋아하죠. 너무 건조해서는 안 됩니다. 폐에 차가운 기운이 노출되거나 슬러시처럼 차가운 음료를 다량 섭취하면 기침이 나옵니다. 단열이 잘 안 되는 집에서 새벽 차가운 공기에 노출되면 기침이 나는 이유입니다. 코를 통해 들어간 한기가 폐를 상하게 하는 것이죠. 기침을 유발하는 외부 인자는 한기 외에도 바람, 건조하고 더운 기후 등이 있죠. 한기로 유발된 기침은 맑으면서 상대적으로 적은 가래가 나오고 코가 막히고 맑은 콧물이 흘러내릴 수 있습니다. 외부의 열이 원인으로 나타나는 기침은 가래가 끈적끈적하고 색이 짙은 편이고 누런 콧물이 흐를 수 있고 갈증이 많이 생깁니다. 바람은 차가운 기운과 더운 기운과 함께 작용하는 경우가 많습니다. 건조함은 가을에 많이 나타나는 원인인데 진액이 부족하여 가래 점도가 매우 높아 배출이 안 되는 문제가 나타나고 건조해진 코나 인후두 점막의 출혈이 기침 가래와 함께 나오기도 합니다. 이를 배출하기 위해 억지로 세게 기침하기도 하는데 이 과정에서 가슴 통증이 나타날 수 있죠. 기침할 때 가슴 통증이 나타난다면 대부분 건조함이 원인인 경우가 많습니다. 기침의 몸 내부 원인은 주로 담과 간의 기운이 위로 상승하는 것입니다. 담은 소화 기능이 약할 때 많이 생기는데요. 만성 위염과 역류성 식도염 환자들이 기침을 자주 하는 이유가 몸에 담이 많기 때문입니다. 담은 폐에 영향을 주어 기침을 유발하고 근육 통증을 일으킬 수 있습니다. 담은 내부의 습으로 유발되므로 소화력이 떨어지면 물도 많이 마시지 않는 게 좋죠. 기침과 함께 나오는 가래는 흰색이며 양은 그다지 많지 않고 역류성 식도염의 경우 목에 걸린 느낌을 유발합니다. 자다가 기침을 하면서 깨는 경우가 담으로 유발된 것이며 저녁에 섭취한 음식의 소화가 덜 된 상태에서 주무시거나 소화력이 약해서 미처 분해를 하지 못한 음식이 담을 유발한 것이 원인입니다. 간기가 상승하는 건 정신적 스트레스가 많은 경우인데 대인관계에서 다툼이나 미래에 대한 불안감이 원인이죠. 기가 거슬러 오르므로 기침을 유발하고 옆구리가 항시 뻐근할 수 있습니다. 오장이 원인이 되어 기침을 하는 경우 해당 장기가 직접 기침을 유발하는 것은 아니고 간, 심, 비, 신이 폐에 영향을 주어서 기침을 일으키는 것입니다. 간과 비, 소화기로 유발된 기침은 앞서 설명하였고 심장과 신의 영향을 살펴보겠습니다. 심장의 기능적 약화는 가슴에 열을 쌓이게 하는데 정신적 피로 혹은 여름철에 나타납니다. 가슴의 열은 인후를 붓게 만들면서 기침을 유발하죠. 앞서 설명한 외부의 열이 기침을 만드는 과정과 비슷합니다. 신은 비뇨 생식기이자 몸의 원기를 주관하는 장기이죠. 원기는 양기와 음기를 포함하는데 원기가 부족하면 기침이 한 번 나면 잘 멈추지 않는 노인성 기침과 밤마다 심해지는 기침의 원인입니다. 기침의 원인이
바람과 차가운 기온에 해당하면 일반적인 감기 치료와 유사합니다. 원인이 열이라면 가슴에 몰린 열을 분산시켜 몸 전체에 잘 전달시켜야 하는데 심장을 튼튼히 하는 방법으로 해결하면 되고요. 담이 원인이라면 떨어진 소화력을 높이고 몸의 음기, 진액이 부족하여 유발된 기침은 폐를 유난하게 만드는 방법을 사용하면 좋아질 수 있습니다. 오늘은 여기까지입니다. 그럼 다음에 뵙겠습니다.